어느 시골 마을에 은퇴한 수리공 준호라는 남자가 살았어요. 집은 뭐랄까요, 오래됐죠. 세월의 흔적이 곳곳에 묻어있는 그런 집이었어요. 페인트는 여기저기 벗겨져 있고 문은 삐걱거리고 그래도 준호는 그 집이 좋았어요. 마당에는 작은 감나무 한 그루가 있었는데 이 나무가 참 신기한 게 준호가 젊었을 때부터 그 자리에 있었다는 거예요. 벌써 몇십 년째 한 자리를 지키고 있는 거죠. 밤이면요, 준호는 그 감나무 아래에 낡은 의자를 하나 놓고 앉았어요. 매일 같은 시간 저녁 7시쯤이면 어김없이요. 그리고 그렇게 하늘을 바라봤죠. 별이 나오는 날도 있고 구름이 가득한 날도 있고 때론 달이 유난히 밝은 날도 있었어요. 준호는 그냥 그렇게 앉아서 하늘을 보는 게 좋았어요. 요즘 말로 하면 은근슬쩍 외로운 밤들이었지만 이상하게도 준호는 그게 싫지 않았어요. 아니, 오히려 그 시간이 제일 편했달까요? 혼자 중얼중얼 혼잣말도 하곤 했어요. 오늘 하늘은 좀 더 까만 것 같네. 저 별은 어제도 저기 있었나? 감나무야, 너도 나처럼 외롭니까? 그리고 늘 웃으며 이렇게 말했죠. 그래도 하늘은 매일 찾아오네. 마을 사람들은 가끔 준호를 신기하게 봤어요. 저 양반은 밤마다 뭘 하는 거래? 혼자 중얼중얼. 좀 외로운가 봐. 하지만 준호는 신경 쓰지 않았어요. 사람들이 뭐라 하든 그에게 그 시간은 소중했으니까요. 수리공으로 살았던 세월이 40년. 온갖 것들을 고쳐왔죠. 고장난 선풍기, 물새는 싱크대, 삐걱거리는 문짝, 사람들이 버리려던 것들을 다시 살려내는 게 준호의 일이었어요. 그런데 정작 자기 자신은 고치지 못했던 것 같아요. 마음속 어딘가 비어있는 그 구멍을요. 은퇴하고 나니까 그게 더 크게 느껴졌어요. 일할 때는 정신없이 바빠서 몰랐는데 이렇게 멈춰서니까 보이더라고요. 나는 왜 이렇게 혼자일까? 그래도 준호는 매일 밤 그 자리에 앉았어요. 감나무 아래 의자에 앉아서 하늘을 올려다보며 하루를 정리했죠. 그리고 속삭이듯 말했어요. 그래도 하늘은 매일 찾아오네. 그 말엔 묘한 위로가 담겨 있었어요. 세상 모든 게 변해도 사람들이 떠나가도 하늘만큼은 변함없이 그를 찾아왔으니까요. 그런데 어느 날 밤이었어요. 준호가 평소처럼 의자에 앉아 있을 때 갑자기 마당 문이 삐걱하고 열렸어요. 그리고 작은 그림자 하나가 슬금슬금 들어왔죠. 준호는 눈을 가늘게 뜨고 그쪽을 봤어요. 누구? 그날 밤 준호의 일상에 작은 변화가 찾아왔습니다. 그날 밤도 준호는 여느 때처럼 감나무 아래 의자를 놓고 앉았습니다. 저녁 먹고 설거지를 하고 TV에서 뉴스를 잠깐 보다가 8시쯤 되니까 문득 밖이 그리워지더래요. 그래서 슬리퍼를 끌고 나와서 의자에 털썩 앉았죠. 후. 한숨을 한번 길게 내쉬고 고개를 들어 하늘을 올려다봤어요. 그날은 구름 한 점 없는 맑은 밤이었습니다. 별들이 정말 많이 보였어요. 반짝반짝, 어떤 건 밝게 어떤 건 희미하게. 준호는 늘 그랬듯이 별들을 하나하나 눈으로 따라가며 아무 생각 없이 바라보고 있었어요. 그런데 문득 뭔가 이상했습니다. 준호는 눈을 가늘게 뜨고 한 곳을 유심히 바라봤어요. 저기, 저 별 말이에요. 늘 보던 별이었어요. 북두칠성 옆쪽에 있는 유난히 밝게 빛나던 별. 준호는 그 별을 몇 년째 보고 있었거든요. 마치 약속이라도 한 듯이 매일 밤 그 자리에서 반짝이던 별이었죠. 그런데 오늘은 뭔가 달랐어요. 별빛이 흐릿했습니다. 평소처럼 또렷하게 빛나지 않고 마치 깜빡깜빡 꺼질 듯 말 듯 불안하게 흔들리고 있는 거예요. 준호는 눈을 비비고 다시 봤습니다. 혹시 내 눈이 침침해서 그런가? 나이 들어서 시력이 떨어진 건가? 그런데 아니었어요. 다른 별들은 다 또렷하게 보이는데 유독 그 별만 힘없이 깜빡이고 있었습니다. 이상하네. 준호는 고개를 갸우뚱하며 조용히 중얼거렸어요. 별도 고장이 나나? 말하고 나서 스스로 웃음이 나왔죠. 내가 정신이 없나 봐. 별이 무슨 고장이야. 하지만 이상하게도 웃고 나서도 마음이 계속 쓰였습니다. 왜 그랬을까요? 준호는 평생을 수리공으로 살았던 사람이에요.
고장난 물건을 보면 그냥 지나칠 수가 없었던 사람이죠. 아, 저거 고쳐야 하는데. 저거 곧 망가지겠네. 길을 가다가도 삐걱거리는 대문을 보면 멈춰서고 이웃집 형광등이 깜빡이면 가만히 있지 못했어요. 그게 평생의 습관이었습니다. 그래서인지 저 별을 보니까 마음이 편치 않았어요. 마치 오래된 친구가 아픈 걸 보는 것 같은 기분이었달까요. 준호는 한참을 그 별을 바라봤습니다. 괜찮으려나? 혼잣말을 중얼거리며 가만히 앉아 있었죠. 바람이 불어왔어요. 감나무 잎이 바스락바스락 소리를 냈습니다. 준호는 자리에서 일어나지 못하고 계속 그 별만 바라보고 있었어요. 10분이 지나고 20분이 지나도 별은 여전히 흐릿하게 깜빡이고 있었습니다. 저거, 왜 저러는 걸까? 준호는 가슴 한쪽이 답답해졌어요. 고쳐줄 수도 없고 다가갈 수도 없는 곳인데 왜 이렇게 마음이 쓰이는지 모르겠더래요. 그냥 그랬답니다. 혹시 여러분도 그런 적 없으신가요? 아무 이유 없이 누군가가 혹은 무언가가 마음에 걸릴 때 말이에요. 준호는 그날 밤 유난히 오래 밖에 앉아 있었습니다. 그리고 계속해서 그 별을 바라봤어요. 제발 괜찮았으면 좋겠는데. 작은 목소리로 중얼거리며 별을 향해 마음속으로 말을 건넸죠. 그런데 그때였습니다. 밤하늘에서 이상한 소리가 들려온 거예요. 처음엔 바람 소리인 줄 알았어요. 아니면 귀에서 울리는 소리인가 했죠. 그런데 아니었습니다. 분명히 누군가의 목소리였어요. 저기 혹시 들리나요? 준호는 깜짝 놀라서 자리에서 벌떡 일어났습니다. 대체 누가 말을 건 걸까요? 그 순간부터 준호의 평범했던 밤은 완전히 달라지기 시작했습니다. 준호는 깜짝 놀라서 주변을 두리번거렸습니다. 누구세요? 목소리가 떨렸어요. 심장이 쿵쿵 뛰었죠. 마당을 살폈습니다. 감나무 뒤쪽도 봤고 담장 너머도 봤어요. 하지만 아무도 없었어요. 불 꺼진 집들, 조용한 골목. 깨 짖는 소리만 멀리서 들릴 뿐이었죠. 이상하네. 분명히 들었는데. 준호는 귀를 의심했습니다. 나이 들어서 헛것을 들은 건가? 아니면 TV 소리가 밖까지 들린 건가? 그때였어요. 여기요. 위를 봐요. 또 들렸습니다. 이번엔 확실했어요. 분명히 누군가 말을 하고 있는 거예요. 그런데 목소리가 위에서 들려왔습니다. 준호는 천천히 고개를 들었어요. 그리고 하늘을 올려다봤죠. 그 순간 준호의 눈이 커졌습니다. 믿을 수가 없었어요. 아까 그 흐릿하게 깜빡이던 별이 지금 준호를 보고 있는 것 같았거든요. 아니, 정확히 말하면 말을 하고 있었어요. 저예요. 여기. 별빛이 한번 깜빡였습니다. 마치 손을 흔드는 것처럼요. 준호는 입을 벌린 채 그저 멍하니 서 있었어요. 이게 무슨 일이지? 꿈을 꾸는 건가? 아니면 정말로 별이 말을 하는 건가? 준호는 눈을 감았다가 다시 떴습니다. 하지만 상황은 변하지 않았어요. 별은 여전히 그 자리에서 흐릿하게 빛나고 있었죠. 그리고 다시 말을 했습니다. 저기, 죄송해요. 놀라셨죠? 목소리는 작고 조용했어요. 마치 힘이 없는 사람처럼 가늘게 떨리는 목소리였습니다. 준호는 침을 꿀꺽 삼켰어요. 내가 지금 별하고 대화를 하는 건가? 말도 안 되는 상황이었지만 이상하게도 무섭지는 않았어요. 오히려 신기했습니다. 준호는 조심스럽게 입을 열었어요. 당신이 별이야? 네, 맞아요. 별이 대답했습니다. 저 사실은요, 요즘 많이 힘들어서요. 목소리에 피로가 묻어났어요. 준호는 고개를 끄덕이며 천천히 다시 의자에 앉았습니다. 무슨 일인데? 그러자 별이 조용히 말했어요. 저 힘이 좀 부족해서요. 계속 빛을 내야 하는데 요즘은 너무 지쳤나 봐요. 준호는 별을 바라보며 천천히 고개를 끄덕였습니다. 그래서 깜빡거렸던 거야? 네, 미안해요. 보기 좋지 않았죠? 별이 미안하다는 듯 작게 말했어요. 준호는 코끝이 찡했습니다. 이상했어요.
별 하나가 말을 한다는 것도 신기한데 그 별이 사과를 하니까 왠지 모르게 마음이 아팠어요. 미안할 것 없어. 준호는 부드럽게 말했습니다. 누구나 힘들 때가 있는 거지. 당신도 쉬고 싶을 때가 있겠지. 그러자 별이 한 번 더 깜빡이며 말했어요. 저 혹시 잠시 쉬어도 될까요? 아주 잠깐만이요. 목소리가 너무 조심스러웠어요. 마치 허락을 구하는 아이처럼요. 준호는 별을 보며 따뜻한 미소를 지었습니다. 그래, 당연하지. 그는 고개를 끄덕이며 부드럽게 말을 이었어요. 쉬고 싶을 땐 쉬는 게 맞아. 그게 뭐가 잘못이야. 별빛이 잠시 흔들렸습니다. 마치 울음을 참는 것 같았어요. 고맙습니다. 그 말을 들으니까 조금 마음이 편해지네요. 준호는 의자에 앉은 채 계속 하늘을 올려다봤어요. 이상하게도 이 순간이 외롭지 않았습니다. 오히려 따뜻했어요. 누군가와 마음을 나누는 기분이었죠. 비록 그 상대가 하늘 위의 별이라고 해도요. 괜찮아, 천천히 쉬어. 준호가 조용히 말했습니다. 나는 여기서 기다릴게. 별은 더 이상 말을 하지 않았어요. 다만 흐릿하게나마 여전히 그 자리에서 빛나고 있었죠. 준호는 그날 밤 오랜만에 누군가 진심을 나눈 기분이었습니다. 말은 많지 않았지만 마음은 통했던 것 같았어요. 그리고 준호는 몰랐습니다. 이별이 곧 자신에게 더 큰 부탁을 할 거라는 걸요. 별은 한참을 가만히 있다가 조심스럽게 다시 입을 열었습니다. 저기, 죄송한데요. 준호는 고개를 들어 하늘을 봤어요. 왜? 말해봐. 혹시 조금만 도와줄 수 있을까요? 별의 목소리가 더 작아졌습니다. 사실은요, 먼지가 너무 많이 쌓여서 빛을 내기가 정말 힘들어요. 준호는 잠시 말이 없었어요. 먼지? 별에 먼지가 쌓인다고? 말이 안 되는 소리였지만 이상하게도 준호는 믿어졌습니다. 그래서 내가 뭘 도와주면 돼? 별이 조금 더 힘을 내서 말했어요. 혹시 닦아주실 수 있을까요? 정말 조금만이요. 준호는 빙그레 웃었습니다. 별을 닦는다고? 네, 이상하죠? 그래도 혹시... 준호는 고개를 저었어요. 이상하진 않아. 내가 평생 뭐 했는데 고치고 닦는 일이었지. 그는 의자에서 일어났습니다. 잠깐만 기다려봐. 준호는 마당 한쪽에 있는 낡은 창고로 걸어갔어요. 삐걱거리는 문을 열고 안으로 들어가서 구석에 있던 긴 막대를 꺼냈습니다. 예전에 전봇대 청소할 때 쓰던 거였어요. 먼지가 수북이 쌓여 있었지만 아직 쓸만했죠. 이걸로 되려나? 준호는 막대를 들고 마당으로 나왔습니다. 그리고 감나무를 올려다봤어요. 저기까지 올라가야겠네. 준호는 천천히 감나무에 다가갔습니다. 나이가 들어서 무릎이 좋지 않았지만 이 정도는 할 수 있었어요. 나무에 손을 짚고 조심조심 기어 올랐습니다. 으쌰으쌰. 숨이 찼지만 멈추지 않았어요. 가지 하나를 붙잡고 발을 디디고 천천히 위로 올라갔죠. 마침내 감나무 윗부분에 올라섰을 때 준호는 하늘이 훨씬 가까워진 걸 느꼈습니다. 후, 다 왔다. 별이 조용히 말했어요. 괜찮으세요? 무리하시는 거 아니에요? 괜찮아. 이 정도는 문제 없어. 준호는 긴 막대를 들어 올렸습니다. 그리고 별을 향해 천천히 뻗었어요. 가만히 있어봐. 내가 닦아줄 테니까. 준호는 하늘을 향해 막대를 천천히 움직이기 시작했습니다. 이상했어요. 막대 끝이 아무것도 닿지 않는데 마치 뭔가를 닦는 것처럼 느낌이 전해져 왔어요. 쓱, 쓱. 준호는 정성스럽게 움직였습니다. 평생 수리공으로 살면서 익힌 손놀림 그대로요. 조금만 참아. 거의 다 됐어. 밤바람이 불어왔습니다. 시원하면서도 따뜻한 바람이 준호의 얼굴을 스쳤어요. 손끝을 타고 흐르는 밤 공기가 유난히 부드럽게 느껴졌습니다. 마치 누군가 고맙다고 손을 꼭 잡아주는 것 같은 느낌이었죠. 준호는 계속해서 막대를 움직였어요. 위로 아래로 옆으로 천천히 조심스럽게 마치 오래된 가구를 닦듯이 정성을 다했습니다.
얼마나 지났을까요? 10분쯤 지났을 때 별빛이 조금씩 밝아지기 시작했어요. 아까보다 훨씬 또렷하게 반짝이기 시작한 거예요. 되네. 준호는 신기한 듯 중얼거렸습니다. 정말로 별을 닦고 있는 거였어요. 조금만 더. 준호는 마지막 힘을 내서 막대를 한 번 더 크게 움직였습니다. 그 순간 별빛이 확 밝아졌어요. 마치 오랜 먼지를 털어낸 전구처럼 환하게 빛나기 시작한 겁니다. 다 됐다. 준호는 막대를 내리며 작게 웃었습니다. 땀이 이마에 맺혔지만 기분이 참 좋았어요. 누군가를 도와줬다는 기분, 오랜만에 느껴보는 뿌듯함이었죠. 고맙습니다. 별이 조용히 말했어요. 목소리에 힘이 돌아온 게 느껴졌습니다. 정말 고마워요. 준호는 감나무에서 천천히 내려왔습니다. 무릎이 욱신거렸지만 마음만큼은 가벼웠어요. 땅에 발을 디딘 준호는 다시 하늘을 올려다봤습니다. 별은 이제 환하게 빛나고 있었어요. 아까 그 흐릿한 모습은 온데간데 없이 또렷하고 아름답게 반짝이고 있었죠. 다행이다. 준호는 작게 중얼거렸습니다. 나도 아직 누군가를 도울 수 있구나. 그날 밤 준호는 오랜만에 뿌듯한 마음으로 잠자리에 들 수 있었습니다. 그런데 이 별이 준호에게 해줄 말이 아직 하나 더 남아 있었어요. 그 말은 준호의 마음을 더 깊이 울리게 될 거였죠. 준호가 감나무에서 내려와 다시 의자에 앉았을 때였습니다. 하늘 위에서 별이 환하게 빛나기 시작했어요. 아까와는 비교도 안 될 만큼 밝고 또렷하게 반짝이고 있었죠. 와. 준호는 감탄사가 절로 나왔어요. 정말 아름다웠거든요. 별이 조용히 말했습니다. 고맙습니다. 목소리에 힘이 돌아온 게 느껴졌어요. 정말 고마워요. 덕분에 다시 빛낼 수 있어요. 준호는 빙그레 웃으며 고개를 끄덕였습니다. 다행이다. 그게 다행이지 뭐. 그는 손을 털며 담담하게 말을 이었어요. 나는 그냥 해줄 수 있는 걸 한 것뿐이야. 별거 아니야. 아니에요. 별이 말했습니다. 당신에게는 별거 아닐지 몰라도 저한테는 정말 큰 일이었어요. 준호는 쑥스러운 듯 뒷머리를 긁적였어요. 그래도 뭐 대단한 건 아니잖아. 그냥 닦아준 것뿐인데. 별빛이 잠시 흔들렸습니다. 마치 무언가 말하려다가 망설이는 것 같았어요. 준호는 하늘을 올려다보며 물었습니다. 왜? 뭐 더 할 말 있어? 별이 조용히 대답했어요. 사실은요. 목소리가 조금 낮아졌습니다. 제가 한 가지 여쭤봐도 될까요? 그래, 뭔데? 준호는 편하게 답했죠. 별이 천천히 입을 열었어요. 당신 마음도 요즘 많이 흐렸죠? 그 순간 준호의 웃음이 멈췄습니다. 뭐? 별은 조심스럽게 말을 이었어요. 저처럼요. 당신도 요즘 힘드셨죠? 그렇지 않나요? 준호는 아무 말도 하지 못했습니다. 입이 떨어지지 않았어요. 가슴 한쪽이 뭉클해졌습니다. 나는 말을 시작했지만 목소리가 나오지 않았어요. 별은 더 부드럽게 말했습니다. 매일 밤 여기 나와서 하늘을 보시잖아요. 혼자서요. 점점점. 저는 위에서 다 봤어요. 당신이 얼마나 외로워하는지. 준호는 고개를 숙였습니다. 눈가가 뜨거워졌어요. 이상했어요. 아무도 몰랐던 마음인데, 아무한테도 말한 적 없는 마음인데 별이 다 알고 있었던 거예요. 나는 괜찮아. 준호는 애써 웃으며 말했습니다. 그냥 좀 외로울 뿐이야. 나이 들면 다 그런 거 아니겠어. 아니에요. 별이 말했습니다. 당신은 괜찮지 않아요. 저는 알아요. 준호는 더 이상 참을 수 없었어요. 눈물이 주르륵 흘러내렸습니다. 그래, 맞아. 그는 떨리는 목소리로 말했어요. 나 정말 외로워. 아내가 떠나고 나서 매일이 힘들어. 준호의 목소리가 갈라졌습니다. 밥 먹을 때도 잠잘 때도 아침에 눈 뜰 때도 너무 외로워. 그는 손으로 얼굴을 감쌌어요. 그런데 누구한테 말해? 자식들한테? 걔들도 바쁜데. 동네 사람들한테?
창피하잖아. 별은 조용히 듣고 있었습니다. 준호는 계속 말을 이었어요. 그래서 나는 그냥 여기 나와서 하늘이나 보는 거야. 하늘은 나한테 뭐라고 안 하니까. 그는 고개를 들어 별을 바라봤습니다. 눈물로 범벅이 된 얼굴이었어요. 근데 오늘 당신이 그 말을 하니까 준호는 말을 잇지 못했습니다. 목이 메어서 더 이상 말이 나오지 않았죠. 별빛이 부드럽게 흔들렸습니다. 마치 준호를 안아주는 것처럼요. 알아요. 별이 조용히 말했어요. 당신이 얼마나 힘들었는지 저는 다 알아요. 준호는 한참을 울었습니다. 아무에게도 보이지 않았던 눈물을 그날 밤 별 앞에서 다 쏟아냈어요. 오랜만에, 정말 오랜만에 느껴보는 위로였습니다. 누군가 자신을 알아봐 준다는 것. 자신의 마음을 들여다봐 준다는 것. 그게 이렇게 고마운 일인 줄. 준호는 처음 알았어요. 고마워. 준호는 작게 속삭였습니다. 이런 말 누가 해준 적이 없어서. 별은 더 환하게 빛났습니다. 마치 준호에게 말하듯이요. 괜찮아요. 이제 괜찮아요. 그날 밤 준호와 별은 오랫동안 그렇게 함께 있었습니다. 말은 많지 않았지만 서로의 마음은 충분히 통했어요. 그리고 별은 곧 준호에게 마지막 선물을 줄 예정이었습니다. 준호가 눈물을 닦고 천천히 고개를 들었을 때였습니다. 별이 다시 입을 열었어요. 당신은요? 목소리가 한없이 부드러웠습니다. 평생 누군가를 고쳐주기만 했죠? 준호는 가만히 듣고 있었어요. 집 고치고 가구 고치고 농기구 고치고. 별이 하나하나 세며 말했습니다. 당신은 늘 다른 사람을 위해 살아왔어요. 준호는 고개를 끄덕였어요. 그게 내 일이었으니까. 알아요. 별이 말했습니다. 그게 당신의 일이었다는 거. 그리고 당신이 그 일을 정말 좋아했다는 것도요. 준호는 작게 웃었습니다. 맞아, 좋아했어. 사람들이 고맙다고 할 때마다 기분이 좋았지. 하지만요. 별빛이 잠시 흔들렸습니다. 당신은 정작 자신은 돌보지 않았어요. 준호는 말이 없었어요. 별은 조용히 말을 이었습니다. 힘들어도 내색하지 않고 외로워도 참고 아파도 혼자 견뎠죠. 점점점. 그렇게 살아온 게 벌써 몇 년이에요? 준호는 손으로 얼굴을 쓸어내렸습니다. 5년. 아내가 떠난 지 5년 됐어. 별이 물었습니다. 그동안 단 한 번이라도 자신을 위해 뭔가 해본 적 있어요? 준호는 대답하지 못했어요. 생각해봤지만 떠오르는 게 없었거든요. 매일 똑같았어요. 아침에 일어나서 밥 먹고 TV 보다가 낮잠 자고 저녁 먹고 하늘 보고 자는 것. 그게 전부였습니다. 없지, 하나도 없네. 준호는 쓸쓸하게 웃었어요. 별이 말했습니다. 그래서 제가 오늘 당신한테 꼭 하고 싶은 말이 있어요. 뭔데? 준호가 물었습니다. 별빛이 더 환하게 빛나기 시작했어요. 마치 힘을 다해서 준호에게 전하고 싶은 말이 있는 것처럼요. 당신도 행복해져야 해요. 그 말을 듣는 순간 준호의 가슴이 쿵 내려앉았습니다. 행복. 준호는 그 단어를 따라 중얼거렸어요. 얼마 만에 듣는 말일까요? 아니, 살면서 누가 자신한테 이런 말을 해준 적이 있었나요? 나도 행복해져도 되는 거야? 준호의 목소리가 떨렸습니다. 당연하죠. 별이 단호하게 말했어요. 당신은 그럴 자격이 있어요. 누구보다도요. 준호의 눈가가 다시 젖어 들어갔습니다. 이번에는 슬픔의 눈물이 아니었어요. 뭔가 따뜻한 눈물이었습니다. 고맙다. 준호는 떨리는 목소리로 말했어요. 정말 고맙다. 그는 고개를 들어 별을 똑바로 바라봤습니다. 이런 말 누가 해준 적이 한 번도 없어서 목이 메었습니다. 아내도 자식들도 나한테 이런 말 안 했거든. 준호는 울먹이며 말을 이었어요. 그냥 늘 열심히 살라고만 했지 행복해지라는 말은 아무도 안 해줬어. 별은 조용히 듣고 있었습니다. 그리고 더욱 환하게 빛을 냈어요. 그럼 오늘부터라도 당신 스스로에게 해주세요. 별이 말했습니다. 나는 행복해져도 돼. 나도 쉬어도 돼. 나도 소중해.
준호는 눈물을 닦으며 고개를 끄덕였어요. 그래, 그렇게 해볼게. 별빛이 더욱 밝아졌습니다. 마치 준호를 축복하듯이요. 오늘은 푹 쉬세요. 별이 따뜻하게 말했어요. 당신도 이제 빛나야 하니까요. 준호는 그 말을 듣고 한참을 가만히 서 있었습니다. 가슴이 따뜻해졌어요. 오랜만에 느껴보는 포근한 온기였습니다. 알았어. 준호는 작게 대답했어요. 오늘은 푹 쉴게. 별은 더 이상 말하지 않았습니다. 다만 환하게 빛나며 준호를 지켜보고 있었죠. 준호는 천천히 집으로 걸어 들어갔어요. 오늘은 유난히 발걸음이 가벼웠습니다. 마음도 한결 편안해진 것 같았죠. 그리고 그날 밤 준호는 정말로 오랜만에 편안하게 잠들 수 있었습니다. 별이 창문 너머로 조용히 빛을 비춰주는 가운데요. 마치 자장가를 불러주듯이 말이에요. 준호는 집 안으로 들어갔습니다. 현관문을 열고 슬리퍼를 신고 거실 불을 켰어요. 텅 빈 거실이 눈에 들어왔습니다. 평소 같았으면 또 쓸쓸한 기분이 들었을 텐데 오늘은 이상하게 괜찮았어요. 오늘은 좀 다르네. 준호는 작게 중얼거리며 부엌으로 갔습니다. 냉장고에서 물을 한 잔 꺼내 마시고 설거지통에 있던 컵을 씻었어요. 그리고 거실로 돌아와 소파에 앉았습니다. TV 리모컨을 집으려다가 그냥 내려놓았어요. 오늘은 그냥 쉴까? 별이 했던 말이 떠올랐습니다. 당신도 행복해져야 해요. 준호는 소파에 몸을 기대며 천장을 바라봤어요. 오랜만에 마음이 편했습니다. 누군가 자신을 알아봐 준다는 것. 자신도 행복해도 된다고 말해준다는 것. 그게 이렇게 큰 위로가 될 줄 몰랐어요. 고마워, 정말 고마워. 준호는 작게 속삭였습니다. 그리고 천천히 일어나 침실로 향했어요. 이불을 펴고 베개를 정리하고 불을 끄려다가 문득 창문을 열고 싶어졌습니다. 준호는 창문을 활짝 열었어요. 밤바람이 시원하게 들어왔습니다. 그리고 하늘을 올려다봤죠. 저 멀리서 아까 그 별이 반짝이고 있었어요. 환하고 아름답게 빛나고 있었습니다. 잘 자. 준호는 별을 향해 작게 손을 흔들었어요. 별빛이 한번 깜빡였습니다. 마치 대답하듯이요. 준호는 미소를 지으며 침대에 누웠습니다. 이불을 덮고 눈을 감았어요. 오늘은 유난히 몸이 편안했습니다. 마음도 가벼웠고요. 오늘 참 특별한 날이었어. 준호는 중얼거리며 깊은 숨을 내쉬었습니다. 창문으로 들어오는 바람이 그의 머리를 부드럽게 스쳤어요. 마치 누군가 쓰다듬어주는 것처럼요. 별빛도 조용히 방 안으로 들어왔습니다. 은은하게 따뜻하게 준호를 비춰주고 있었죠. 준호는 점점 잠에 빠져들었습니다. 오랜만에, 정말 오랜만에 편안한 잠이었어요. 악몽도 없었고 중간에 깨는 일도 없었습니다. 그저 깊고 포근한 잠. 마치 아기처럼 편안하게 자는 잠이었죠. 하늘에서는 별 하나가 조용히 준호를 내려다보고 있었습니다. 잘 자요. 별이 작게 속삭였어요. 오늘도 정말 수고 많았어요. 별빛은 더욱 부드럽게 빛났습니다. 마치 자장가를 불러주듯이요. 바람도 함께 노래했어요. 나뭇잎이 바스락거리며 조용한 멜로디를 만들어냈죠. 개구리 소리도 들렸고 멀리서 부엉이 우는 소리도 들렸습니다. 모든 게 준호를 위한 자장가 같았어요. 시간이 흘렀습니다. 밤은 점점 깊어갔고 마을은 고요해졌어요. 별은 여전히 그 자리에서 준호를 지켜보고 있었습니다. 환하게 따뜻하게 빛을 내리면서요. 당신도 이제 빛날 차례예요. 별이 마지막으로 속삭였습니다. 당신은 충분히 빛날 자격이 있으니까요. 그리고 별빛은 더욱 환하게 빛났습니다. 마치 축복을 내리듯이요. 그날 밤 준호는 오랜만에 꿈을 꿨어요. 좋은 꿈이었습니다. 아내가 나와서 웃으며 말했어요. 당신도 이제 행복해야 해요. 나는 괜찮으니까. 준호는 꿈속에서 울었습니다. 하지만 슬픈 눈물이 아니었어요. 따뜻하고 편안한 눈물이었죠. 아침이 왔습니다. 해가 떠올랐고 새들이 지저귀기 시작했어요.
준호는 천천히 눈을 떴습니다. 오랜만에 개운한 아침이었어요. 몸도 가볍고 마음도 편안했습니다. 준호는 창문 밖을 봤어요. 하늘은 맑고 푸르렀습니다. 밤하늘의 별은 이제 보이지 않았지만 준호는 알고 있었어요. 저 별이 여전히 그 자리에 있다는 걸요. 고마워. 준호는 작게 속삭였습니다. 덕분에 다시 살 수 있을 것 같아. 그날부터 준호의 삶은 조금씩 달라지기 시작했습니다. 매일 밤 하늘을 보는 건 여전했지만 이제는 외롭지 않았어요. 별 하나가 항상 자신을 지켜보고 있다는 걸 알았으니까요. 그리고 준호는 깨달았습니다. 자신도 빛날 수 있다는 것을요. 여러분, 이 이야기를 들으신 소감이 어떠신가요? 혹시 여러분도 준호처럼 외로운 밤을 보내고 계신가요? 괜찮습니다. 하늘의 별들이 여러분도 지켜보고 있을 거예요. 오늘 밤 하늘을 한번 올려다보세요. 어쩌면 여러분에게도 특별한 별 하나가 말을 걸어올지 모르니까요. 오늘도 정말 수고 많으셨습니다. 편안한 밤 되세요.